జీవితంలో మనం గెలిచేదాకా మన గెలుపు మన విజయం యొక్క శబ్దం నలుదిక్కులా వినపడేదాకా మనం నిశ్శబ్దంగా యుద్ధం చేయాలి, నిశ్శబ్దంగానే పోరాడాలి. నిజానికి గెలుపు అంటే అంత సులభం కాదు, చాలా కష్టపడాలి, కొన్ని నిద్రలేని రాత్రులు గడపాలి, ఎన్నింటినో త్యాగం చేయాలి, ఎన్నింటినో వదులుకోవాలి. ఈ శాశ్వతమైనటువంటి గెలుపు కోసం మనం తాత్కాలికంగా ఎంతో కష్టపడాలి. గెలుపు అనేది ఒక పాయింట్ దగ్గర ఆగేది కాదు, అది కంటిన్యూస్ ప్రాసెస్. అంటే జీవితాంతం కూడా ఈ సక్సెస్ అనేది కంటిన్యూ కావాలి అంటే మనల్ని మనం ఎంతో నిగ్రహించుకుంటూ ఎన్నింటినో వదులుకుంటూ మనం ముందుకు సాగితేనే మనం ఒక సక్సెస్ఫుల్ పర్సన్గా నిలబడగలుగుతాం. మరి ఈ గెలుపు సాధించే ప్రయాణము అనేది అందరికీ ఒకే రకంగా ఉంటుందా అంటే లేదు. కొంతమందికి చాలా ఈజీగా ఉండొచ్చు, వాళ్ళ పరిస్థితులు, వాళ్ళ కుటుంబ నేపథ్యం కావచ్చు, వాళ్ళ ఉన్నటువంటి పరిస్థితులు, వాళ్ళ యొక్క ఆర్థిక పరిస్థితులు, ఇవన్నీ కూడా వాళ్ళకి ఫేవర్గా ఉండొచ్చు. వాళ్ళ యుద్ధము అనేది చాలా సాఫీగా సాగుతుండొచ్చు. కానీ కొంతమందికి అడుగడుగున సవాళ్ళు ఎదురవుతుంటాయి. అడుగడుగున తమను తాము ప్రూవ్ చేసుకోవడానికి ఎన్నింటినో ఎదుర్కోవాల్సి వస్తుంది. కొన్ని అవమానాలను ఎదుర్కోవాల్సి వస్తుంది, కొన్ని ఆర్థిక ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుంది. ఒక్కొక్కసారి ఎదుటి వాళ్ళకి తమ మీద లేనటువంటి నమ్మకం వల్ల వాళ్ళు కించపరిచేటువంటి మాటల్ని ఎదుర్కోవాల్సి వస్తుంది, విమర్శలను ఎదుర్కోవాల్సి వస్తుంది. నిజంగా చెప్పాలి అంటే ఇన్నింటిని ఎదుర్కొంటేనే మనం అనుకున్నది సాధించగలం. మరి ఇక్కడ నేను నిశ్శబ్ద యుద్ధము అని ఎందుకన్నాను అంటే, ఏదైనా ఒక సాధించడము అంటే మనలో ఉన్నటువంటి కంప్లీట్ అంటే కాన్సన్ట్రేషన్ని మొత్తం ఒకే వైపు ఫోకస్ చేస్తే తప్ప మనం సాధించలేము. అంటే ఏకీకృతం కావాలి, మన ఆలోచన మన శరీరము ఒకవైపే ఏకీకృతం కావాలి, కాన్సన్ట్రేట్ చేయాలి. ఆ ఏకాగ్రతను మనం సాధించాలి అంటే మనకి చాలా విల్ పవర్ ఉండాలి. మరి ఆ విల్ పవర్ పెంపొందాలి అంటే మనలో ఉన్నటువంటి ప్రతి కణాన్ని మన ఆలోచనకి జోడించి ఒకవైపే మనం ఫోకస్ చేయగలగాలి. అలా చేయాలి అంటే మన మనసు నలుదిక్కుల పోకుండా చూసుకోవాల్సినటువంటి బాధ్యత మనది. రకరకాల ఆలోచనలు కావచ్చు, రకరకాల మనోభావాలు కావచ్చు, రకరకాల పరిస్థితుల ప్రభావాలు మన మీద ప్రభావం చూపించకుండా మనల్ని మనం ప్రొటెక్ట్ చేసుకోవాల్సినటువంటి బాధ్యత మనది. ఇక్కడ మనం ఒక యుద్ధం అంటే మామూలుగా లైఫే ఒక యుద్ధం అనుకుంటాం. మన గెలుపు కోసం యుద్ధం చేస్తున్నాము అంటే ఇక్కడ ఖచ్చితంగా రెండు విషయాలతోటి మనం పోరాడుతుంటాం. ఒకటి బహిర్గత పరిస్థితులు, రెండోది అంతర్గత పరిస్థితులు. బహిర్గత పరిస్థితులు అంటే నువ్వు ప్రయత్నిస్తున్న మార్గంలో నీకు ఆటంకాలు కలిగించే మాటలు కావచ్చు, నీకు ఆటంకాలు కలిగించే ఆర్థిక ఇబ్బందులు కావచ్చు, నీ సిచ్యువేషన్స్, నీ నేపథ్యము, నువ్వు ఉన్నటువంటి పరిస్థితుల ప్రభావము, ఇదేదైనా కావచ్చు. అవన్నీ కూడా బహిర్గత సమస్యలు. వాటిని గెలవాలి అంటే నువ్వు ఎక్కడ స్ట్రాంగ్ ఉండాలి? అంతర్గత సమస్యలను నువ్వు గెలగాలి. అంతర్గత సమస్యలని నువ్వు సర్దుబాటు చేసుకోగలగాలి. మెంటల్లీ స్ట్రాంగ్ అవుతేనే నువ్వు ఫిజికల్లీ గెలవగలవు. నీ పరిస్థితుల్ని, నీ పరిసరాలని, నీ సిచ్యువేషన్స్ని, నీ స్ట్రగుల్స్ని, వీటన్నిటిని నువ్వు గెలవాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ నువ్వు మెంటల్లీ స్ట్రాంగ్ ఉండాలి. కాబట్టి మెంటల్లీ స్ట్రాంగ్ అవ్వాలి. ఫస్ట్ మానసిక యుద్ధము అనేది అవసరం. ఈ మానసిక యుద్ధము ఏంటి అంటే మనం చాలా సందర్భాల్లో చెప్పుకున్నాం, మనలో మనకే తెలియని అంతర్గత శత్రువులు ఉంటాయి. ప్రతి పర్సన్కి కూడా మొదటి శత్రువు తన ఆలోచన విధానమే. ఇది నిజంగా చెప్తున్నాం. మొదటి శత్రువు మనకి మనమే. మన ఆలోచన విధానమే ఒక్కొక్కసారి మనకు తెలియకుండా మనకు ఆటంకాలు. ఫర్ ఎగ్జాంపుల్, ఒకరిని నమ్మడం ద్వారా మనం మోసపోయాము అనుకుంటాం. అది ఏ రకంగా అయినా కావచ్చు. ఆ నమ్మకము అనేది మనం ఆలోచన బలహీనతనే కదా, మన ఆలోచనలో నుంచి పుట్టుకొచ్చినటువంటి మనోభావమే కదా. సో అలా ఒకరికి ఏదైనా సహాయం చేయడం ద్వారా మోసపోయాము అంటే అది మన ఆలోచనే కదా. లేదా ఒకరితో పోల్చుకున్నాం. ఫర్ ఎగ్జాంపుల్, ఒకరి ఇంట్లో బాగా మంచి ఫర్నిచర్ ఉంది, లేకపోతే వాళ్ళు లగ్జరీగా బ్రతుకుతున్నారు, నేను అలా బ్రతకలేకపోతున్నాను అని వాళ్ళతో పోల్చుకొని మనము కూడా అవి తెచ్చుకోవడం కోసం, వాటిని కొనుక్కోవడం కోసం చాలా కష్టాలు పడి ఈఎంఐలలో కొనుక్కుని ఆ ఈఎంఐలు కట్టలేక మళ్ళీ మనం ఆర్థిక సమస్యల్లో కూరుకుపోయాము అంటే అది మన ఆలోచననే కదా. అంటే ఎప్పుడు కూడా ఒక మనిషి యొక్క ప్రాబ్లమ్స్ అనేటివి తన ఆలోచన నుంచే జనిస్తాయి. అందుకే ప్రశాంతమైనటువంటి జీవితానికి ముందుగా మనం సరిదిద్దుకోవాల్సింది మన ఆలోచనలనే.
ఒక పర్సన్ ఇంకొక పర్సన్ తోటి అనవసరమైనటువంటి మనని ఏదో అన్నారు, మన అనవసరమైనటువంటి వాగ్వాదానికి దిగాము. ఆ వాదన అనేది పెరిగి పెద్దగా అయిపోయింది, మనుషుల మధ్యన దూరం పెరిగింది. ఒక వర్గం వాళ్ళ వైపు అయిపోయారు, ఒక వర్గం మీ వైపు అయిపోయారు. ఇది మీ ఆలోచన నుంచి జనించింది కదా. అంటే మెంటల్లీ బ్యాలెన్సింగ్ అనేది చాలా అవసరం. మెంటల్ బ్యాలెన్స్ అనేది మెంటల్ స్ట్రాంగ్నెస్ని ఇంక్రీజ్ చేస్తుంది, మానసికంగా బలోపేతం చేస్తుంది. అంటే మనల్ని మనం ఎంతవరకు స్పందించగలగాలి, ఎంతవరకు మనం బహిర్గతం అవ్వాలి, ఎక్కడ ఎలా ఉండాలి, ఎక్కడ ఎంతవరకు మాట్లాడాలి, మన ఆలోచనల్ని మనం ఎలా కంట్రోల్ చేసుకోవాలి, మన ఎమోషన్స్ని మనం ఎలా కంట్రోల్ చేసుకోవాలనే దాని మీద నువ్వు గనక పట్టు సాధించావు అంటే ఇక లైఫ్లో నీకు ఎదురులేదు. ఇంకా ఈ మెంటల్గా మనం గెలిచాం, మన మెంటాలిటీని మనం గెలిచాం అంటే మన మెంటల్లీ మనం స్ట్రాంగ్ అయ్యాము అంటే ఇక మన జీవితంలో ఎడారులేసినా బ్రతకగలుగుతామంటారు చూసారా. ఎన్ని సమస్యలు వచ్చినా ఎలాంటి పరిస్థితుల్లో అయినా సరే ఎదురుపెట్టి నిలబడి గెలవగలుగుతాము. అంత కెపాసిటీ మన మైండ్లో డెవలప్ అవుతుంది. అందుకనే మొదట ఎవరైనా సరే బహిర్గత పరిస్థితుల మీద గెలవాలి అంటే ముందు తనలో ఉన్నటువంటి అంతర్గత పరిస్థితుల మీద గెలవాలి. అంతర్గతంగా చాలా సర్దుబాటు చేసుకోవాలి. ఒక్కొక్కసారి కొన్ని కోరికల్ని మనం ఆపేసుకోవాలి. ఇది కావాలి, అది కావాలి. మన దగ్గర డబ్బులు లేవు, ఫర్ ఎగ్జాంపుల్ ఈ డబ్బులు లేవున్నప్పుడు మనకి డబ్బులు వచ్చేంత వరకు మనం వెయిట్ చేయాల్సి ఉంటుంది. అంటే ఎప్పుడైనా సరే ఒక మనిషి యొక్క కష్టం చాలా సందర్భాల్లో అప్డేట్ చేసినట్టుగా మనిషి బ్రతకడం చాలా ఈజీ. ప్రపంచంలో చాలా కనీస వనరులతో మనం బ్రతకొచ్చు. అసలు కష్టం ఎక్కడ స్టార్ట్ అవుతుంది అంటే ఎదుటి వాళ్ళతో పోల్చుకున్నప్పుడే మన సమస్యలు స్టార్ట్ అవుతాయి. ఈ పోల్చుకోవడం అనేది రెండు రకాలుగా ఉంటుంది. ఒకటి మనకంటే బాగా గెలిచిన వాళ్ళతో పోల్చుకొని, కష్టాల నుంచి కూడా పైకి ఎదిగిన వాళ్ళతో పోల్చుకొని మనం కూడా అలా ఎదగాలి అనుకోవడం పాజిటివ్. బట్ మనం ఏమీ చేయకుండా, ఏం కష్టపడకుండా వాళ్ళకున్నాయే మనకు లేవు అని బాధపడడం నెగిటివ్. కాబట్టి పాజిటివ్గా పోల్చుకోండి, పాజిటివ్గా ఎదగడానికి ట్రై చేయండి. సో ఇలా ముందు మానసిక సర్దుబాటు జరిగిన తర్వాత మనం బహిర్గతంగా ఉన్నటువంటి పరిస్థితుల్ని మనం ఎదుర్కోవడానికి సంసిద్ధమవుతాం. ఫర్ ఎగ్జాంపుల్ నువ్వు మెంటల్లీ స్ట్రాంగ్ అయ్యావు, నువ్వు వెళ్ళే మార్గంలో, నువ్వు నీ గెలుపు కోసం నువ్వు సాధన చేస్తున్న క్రమంలో, నీ జీవితం కోసం నువ్వు పోరాడుతున్న క్రమంలో నీకు ఎన్నో విమర్శలు ఎదురవుతుండొచ్చు. ఆటోమేటిక్గా నువ్వు మౌనంగా ఉంటావు. అక్కడ ప్రతి విషయానికి, మనకు ఎదురొచ్చేటువంటి ప్రతి మాటకి మనం స్పందించాల్సిన అవసరం లేదు అనేంత విశాల హృదయం నీకు వచ్చేస్తుంది ఆటోమేటిక్గా. నీ థాట్స్ చాలా స్ట్రాంగ్ అవుతాయి. ఒక్కొక్కసారి చాలా సందర్భాల్లో కూడా మనం ఎదుటి వాళ్ళకి స్పందించకూడదు, మనం కామ్గా ఉండాలి. అంటే మన కామ్నెస్, మన మౌనము అనేది ఎదుటి వాళ్ళని కన్ఫ్యూజన్లో పడేస్తుంది. ఏంటి నేను ఇలా ఇన్ని అంటున్నా కూడా వీళ్ళలో స్పందన లేదు, నేను ఇంతగా విమర్శిస్తున్నా కూడా వాళ్ళు నాకు రియాక్ట్ అవ్వట్లేదు ఏంటి, తిరిగి నన్ను అనట్లేదేంటి అనే ఒక ఆలోచనలో అంటే మనం అర్థం కాకూడదు. అంటే ముందుగా మనం ప్రతిదానికి కౌంటర్కి ప్రతి కౌంటర్ వేయకుండా కామ్గా వెళ్ళిపోవడమే మనిషి యొక్క ఉత్తమ లక్షణం. నువ్వు ఇది అన్నావు కదా, నేను 10 అంటాను, నువ్వు నాకు ఇది చేసావు కానీ నీకు 10 ఆటంకాలు కలిగిస్తారు. ఏవి వద్దు, కామ్. ఎప్పటి వరకు నువ్వు సక్సెస్ అయ్యేంత వరకు నీ పని నువ్వు చేసుకుంటూనే పోతుండాలి. ప్రతిదీ మనం ఎదుటి వాళ్ళకి చెప్పాల్సిన అవసరం లేదు. ఇంకా కొంతమంది ఎలా ఉంటారు అంటే ఫర్ ఎగ్జాంపుల్ కాంపిటేటివ్ ఎగ్జామ్స్ స్టార్ట్ అవుతున్నాయి అనుకుందాం, నేను రాస్తున్నాను మొత్తం దండోరా వేసేసుకుంటారు. నేను ప్రిపేర్ అవుతున్నాను. సో ఎప్పుడైనా సరే నేను చాలా సందర్భాల్లో చూశాను, ఒక పని అంటే మనము ఏదైనా మన గెలుపు కోసం మనం మొదలుపెట్టినటువంటి పనిని ఓకే మన ఫ్యామిలీ మెంబర్స్, మన వెల్ విషర్స్ దగ్గర డిస్కస్ చేయడం వేరే విషయం, కానీ ప్రతి చోట చెప్పొద్దట. ప్రతి చోట చెప్పినప్పుడు ఏమవుతుంది అంటే ఇక్కడ వర్డ్ పవర్ అనేది మీరు నమ్ముతారో లేదో కొంత ఉంటుంది ఖచ్చితంగా. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఇది చేయగలను 10 సార్లు స్మరిస్తే నువ్వు చేస్తావు, అంత పవర్ వచ్చేస్తుంది. అలాగే నువ్వు ఒక మంచి పని కోసం నువ్వు ఉపక్రమిస్తున్నప్పుడు, నీ గెలుపు కోసం నువ్వు ఉపక్రమిస్తున్నప్పుడు, నువ్వు 10 మందితో చెప్పినప్పుడు ఆ 10 మంది నీకు వెల్ విషర్స్గా ఉంటారని నువ్వు ఎలా అనుకుంటున్నావు? అబ్బో వీడు సక్సెస్ కాకపోయిందా అనుకోవచ్చు, అబ్బో ఈమె సక్సెస్ కాకపోయిందా అనుకోవచ్చు, అమ్మో వీళ్ళు గెలిస్తే అమ్మో నిలుస్తారా, వీళ్ళు ఎక్కడికో వెళ్ళిపోతారు అంటే ఎదుటి వాళ్ళ యొక్క నెగిటివ్ థాట్స్ యొక్క పవర్ కూడా నీకు ఆటంకం కలగవచ్చు. అంటే అది చాలా దీన్ని అర్థం చేసుకోవడానికి మనం చాలా డెప్త్గా వెళ్ళాల్సిన అవసరం ఉంటుంది. ఒకవేళ నువ్వు ప్రయత్నం చేసి ఓడిపోయావే అనుకో, నువ్వు నలుగురు చెప్పినప్పుడు ఆటోమేటిక్గా ఏమవుతుంది, నువ్వు ఆ నలుగురు నిన్ను మళ్ళీ విమర్శిస్తారు. నిన్న మొన్నదాకేమో కథలు పడ్డావు కదా, ఇది చేస్తా అది చేస్తా అని, ఏమైంది, గెలిచినవా, సాధించినవా, ఉద్యోగం వచ్చిందా, లేకపోతే నీకు లాభాలు వచ్చినాయా, డబ్బులు సంపాదించినవా, ఇలా విమర్శలు మళ్ళీ మన చుట్టూ వాళ్ళ నుంచి ఎదురవుతుంటాయి. కాబట్టి
మనం ఎదుటి వాళ్ళకి చెప్పాల్సిన అవసరం లేదు. నువ్వేం చేయాలి అనుకుంటున్నావు నీకు నువ్వు ప్రూవ్ చేసుకోవాలి అంతే. నీ విజయమే ఎదుటి వాళ్ళకి సమాధానం చెప్పాలి. నువ్వు నోరు తిరుగు. నీ సక్సెస్ ఎదుటి వాళ్ళకి సమాధానం చెప్పాలి. ఎంతసేపు మన సక్సెస్, మన విజయం, మన గెలిపే సపోర్ట్ చేయాలి తప్ప మనం సపోర్ట్ చేయాలి. మనం మౌనంగానే ఉండాలి. మనం ఒక్కొక్కసారి ఎన్ని భయంకరమైనటువంటి అభాండాలైనా భరించాల్సి వస్తుంది. కొన్ని అభాండాలు మోయాల్సి వస్తుంది. కొన్ని అపవాదులు పడాల్సి వస్తుంది. కొన్ని విమర్శలు పడాల్సి వస్తుంది. ప్రశంసలు అనేటివి పక్కన పెట్టండి. అవి మనకి స్పోర్టివ్నెస్ ఇస్తుండొచ్చు, ఎంకరేజ్ చేస్తుండొచ్చు, అది వేరే విషయం. వాటితోటి ఇక్కడ ప్రసక్తి లేదు. కానీ మనకిక్కడ మనం పోవాలి, మన అడుగులు ఆగిపోవద్దు అంటే ముందుగా వీటిని భరించే శక్తి నీకు రావాలి. ఆ భరించే శక్తిని మౌనం నుంచే పుట్టుకొస్తుంది. ప్రతి విషయానికి మనం స్పందిస్తున్నాము అంటే ప్రతి చోట ప్రతి అరుపుగా కనిపిస్తుంది తప్ప నువ్వు ఎంత స్పందించడం మొదలు పెడతావో, ఎంతగా ఎదుటి వాళ్ళ మాటలకి నువ్వు ప్రయారిటీ ఇస్తావో నీ ఫోకస్ అంతగా తగ్గుతుంది. గుర్తుపెట్టుకోండి. నేను చాలా సందర్భాల్లో ఇదే కాన్సెప్ట్ మీద చేస్తున్నా. నేను కొన్ని చెప్తున్నప్పుడు మీకు రిపీట్ అవుతుండొచ్చు అని అనిపిస్తుండొచ్చు, కానీ అంత అవసరం కాబట్టి మీకు అన్నిసార్లు నేను రిపీట్ చేస్తాను. మనకి ఏది అవసరమే అదే మాట్లాడుకోవాలి. సో ఇదేంటి అంటే నువ్వెంత అనుకున్నా ఒక్కొక్కసారి ఎదుటి వాళ్ళ మాటలు, పరిస్థితుల యొక్క ప్రభావం నీ మీద పడుతుంది కాబట్టి ఇన్నిసార్లు చెప్పాల్సి వస్తుంది. సో కాబట్టి మనం గెలిచేంతవరకు మనం ఎవరికీ సంజేసి చెప్పాల్సిన అవసరం లేదు. ఎవరికి నీ ప్రయత్నం గురించి వివరించాల్సిన అవసరం లేదు. ఎవరికి నువ్వు ఓడిపోతే ఎక్స్ప్లెనేషన్ ఇవ్వాల్సినటువంటి అవసరం లేదు. అసలు ఎవరికి నువ్వేం చేస్తున్నావు అనేది చెప్పాల్సినటువంటి అవసరం లేదు. నీ సక్సెస్ చెప్పాలి. నీ విజయమే వాళ్ళతో మాట్లాడాలి. నీ విజయమే నీ గురించి నెగిటివ్గా మాట్లాడే వాళ్ళ యొక్క నోర్లు మూయించాలి. చాలా సందర్భాల్లో చూసాను తెలుసా, ఒక పర్సన్ మీద దాని ఏమంటారు ఒపీనియన్ అనేది వాళ్ళ గెలుపుతోటి ఎమ్మటే మారిపోతుంది. వాళ్ళ సక్సెస్ తోటి వెంటనే మారిపోతుంది. వాళ్ళు గెలవక ముందు ఎదుటి వాళ్ళు ఒక రకంగా మాట్లాడతారు, వాళ్ళు గెలవగానే ఇమ్మీడియట్గా ఇంకొక రకంగా మాట్లాడతారు. ఫర్ ఎగ్జాంపుల్ చెప్తున్నాను. ఇప్పుడు నన్ను మా పేరెంట్స్ చదివిస్తున్నప్పుడు మా నాన్నతోటి వేరే వాళ్ళు అంటుంటే నేను విన్నాను, ఎందుకయ్యా ఆడపిల్లని చదివిస్తున్నాము, ఇప్పుడు డబ్బులు పెట్టాలి, రేపు మళ్ళీ కట్నాలు ఇవ్వాలి, అవి ఏమైనా సంపాదించి నీకు పెడుతుందా అన్నవాళ్ళు. అదే నేను ఒక్కొక్కటి సాధించుకుంటూ వెళ్తున్నప్పుడు నేను అప్పుడే అనుకున్నాండి, అంతయ్య గారు మీ అమ్మాయి బాగా ఒక స్థాయికి వెళ్తుందని మీరు చదివిపించి చాలా మంచి పని చేశారు అన్నారు. అంటే ఈ నిలకడలేని నాలుక అనే మాటలని మీరు పట్టించుకోవాల్సినటువంటి అవసరం లేదు. ఓకేనా? కాబట్టి మీరు గెలిచేదాకా మీరేం చేయాలి అనుకుంటున్నారో అది చేసుకుంటూ పోండి. ఎంత కష్టపడాలి అనుకుంటున్నారో అంత కష్టపడండి. మీ కష్టాన్ని ఇనుమడింపు చేసుకోండి. మీ విల్ పవర్ని ఇనుమడింపు చేసుకోండి. మీ ఫోకస్ని పెంచుకోండి. మీ కాన్సన్ట్రేషన్ని పెంచుకోండి. మీ మైండ్ని పీస్ఫుల్గా ఉంచుకోండి. గజిబిజి గందరగోళం లేకుండా చూసుకోండి. నెగిటివ్ ఆలోచనలు రాకుండా చూసుకోండి. ఇదంతా కూడా యుద్ధంలో భాగమే. ఇవన్నీ కూడా ప్రణాళికలే. యుద్ధం చేయాలి అంటే ఎంతో ప్రణాళికతోటి మనం పాల్గొనాలి కదా, ఇదంతా అందులో భాగమే. సో ఆల్ ది బెస్ట్ అందరికీ కూడా.